హైదరాబాద్ అల్వాలోని డీకే ఫార్మాస్యూటికల్స్ పై డీసీఏ అధికారులు ఆకస్మిక దాడి చేశారు. నకిలీ తయారీదారు వివరాలతో పాటుగా ఫార్మా ఎక్స్పియంట్ల విక్రయాలు జరుగుతున్నట్లుగా గుర్తించారు అధికారులు. హైడ్రాక్సిప్రోపైల్ బీటాడెక్స్ పై నకిలీ లేబుల్లు అతికించినట్టుగా డీసీఏ తనిఖీల్లో బయటపడింది. సంగారెడ్డి జిల్లా పాసమైలారంలోని ఫ్యాక్టరీ చిరునామా పూర్తిగా కల్పితమని నిర్ధారించిన అధికారులు మొత్తం 12 డ్రమ్లలో ఉన్నటువంటి 240 కిలోల ఫార్మా ఎక్స్పియంట్ స్వాధీనం చేసుకున్నారు. ఇక ఈ స్టాక్ విలువ సుమారుగా 70,56,000గా అంచనా వేస్తున్నారు అధికారులు. డీకే ఫార్మాస్యూటికల్స్ భాగస్వాములు సతీష్ బాబు ధూలపల్లి అలాగే నాగస్వామి కత్రగడ్డపై ఆరోపణలు వెల్లువెత్తుతున్నాయి. ఔషధాల తయారీలో ఉపయోగించే కీలక ముడి పదార్థాలైన హైడ్రాక్సిప్రోపైల్ బీటాడెక్స్ నమూనాలను సేకరించారు డ్రగ్స్ కంట్రోల్ అధికారులు. అనంతరం డ్రగ్స్ అండ్ కాస్మెటిక్స్ చట్టం కింద కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు.